ถือว่าวัดนั้นเป็นวัดฮ้าง บ่มีผู้ใด โอ้ย นิมนต์อัญญา ญาคู พระอาจารย์อยู่จั่งซั้นซี้แล้ว พอแต่พวกเจ้าสร้างได้ มีชื่อมีเสียงเกิดขึ้นมาแล้ว เขาสิมาควบคุมพวกเจ้า เขาสิมาเป็นเจ้าอาวาสเอง เขาสิมาบริหาร ถ้าเฮาแนะนำมันผิด ทำผิดวินัย ห้วย วัดนี่สร้างมาแต่พ่อแต่แม่เด้ มันสิไปหั่นเด้ จื่อไว้โลด ที่หลวงพ่อเว้าอยู่ดูๆ สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดั่งของยืมเขามา ถ้าหากว่าเขาทวงถามก็เป็นที่น่าละอาย แม่นว่าซั่น วัดพ่อวัดแม่ โอ้ย ตายละกู แม่นบ่แม่นวัดกู จักว่าล่ะ ถ้าเฮาสร้างมาโดยลำพังเฮาเอง โดยปัญญาสติ บารมีเฮาเอง ไผสิมาว่าหยัง บ่ได้สะทกสะท้าน จักว่าล่ะ และอันพวกคิดไว้ว่า เด้อ พวกคิดไว้ว่าจัก 5 ปี 6 ปีแล้ว กูสิไปอยู่วัดนั้นวัดนี้ หรือกูสิกลับไปบริหารวัดเก่ากู บ่มีทาง มันบ่แม่นบริหาร มันสิหนักกว่าเก่าอีก เข้าใจว่าล่ะ ตัวเองยังมีความอยากอยู่ มันสิไปสร้างหยังได้ มีแต่ทำลายกัน นั่นแหละ สิกลับไปบริหารจั่งซั้นสิ บ่มีทางเด้อ เพราะผู้เก่าเขาก็บ่แฮงอยู่แล้ว เจ้าของเก่าก็เต็มบ้านเต็มเมืองอยู่นั่นน่ะ นั่นแหละ ถ้าเฮาสร้าง เฮาสร้างโดยลำพังเฮาเอง เขานิมนต์ไปเอาวัดอยู่หั่นอยู่หั่นอยู่หั่น ฮ้างเบิดแล้ว เงินจั่งซี้ขอ มันก็ฮ้างตั๊ว พวกเจ้าเป็นผู้บริหาร แม่นบ่ล่ะ